హాయ్ అండి, వెల్కమ్ టు హైమాస్ వరల్డ్. ఈరోజు నేను ఇంట్రడ్యూస్ చేయబోయేది ఏంటంటే, మేము ఎల్జీ మైక్రోవేవ్ తీసుకున్నామండి. ఇది చాలా చాలా బాగుంది అండ్ కాస్ట్ వచ్చేసి 15 పడింది. అండ్ రీసెంట్ ఫీచర్స్ తోటి చాలా ఎక్సలెంట్గా వచ్చిందండి. ఇది అంటే మనకి కన్వీనియంట్గా ఉండడానికి మనం ఈ ఫీచర్స్ అనేవి తీసుకున్నాము. నెక్స్ట్ వచ్చేసి ఇది ఫ్రోజన్ ఫుడ్, అంటే మరి మనం ఇంకా మైక్రోవేవ్ తెచ్చిన తర్వాత దానికి కావాల్సిన ఐటమ్స్ కూడా తెచ్చుకోవాలిగా మనం బేకింగ్ చేసుకోవడానికి. దాని గురించి అని చికెన్ రోల్స్, పిజ్జా డవ్ అండ్ అదేవిధంగా కార్న్స్ విత్ రెడీమేడ్ కార్న్ బేకింగ్ టైప్లో అండ్ ఆయిలీ దాంట్లో చేసేటట్టు చేసుకున్నాము. పిజ్జాకి సంబంధించిన పిజ్జా టైప్ ఆఫ్ సాసెస్ అండ్ ఆల్సో షాజ్వన్ సాసెస్ అండ్ బర్గర్కి సంబంధించిన బ్రెడ్, నెక్స్ట్ వచ్చేసి ఎగ్లెస్ మోయినస్ చీజ్, నెక్స్ట్ ఫ్రెంచ్ ఫ్రైస్. ఎవరి ఫేవరెట్ ఉండదు ఫ్రెంచ్ ఫ్రైస్. ఖచ్చితంగా మనము అది మైక్రోవేవ్లో ట్రై చేసి తీరాల్సిందే. సో అందుకని తెప్పించుకున్నాను. ఇది కూడా వెజ్ రోల్స్ అండి, చాలా బాగుంటాయి అనిపించింది. ఇది కూడా తీసుకొచ్చారు. సో మిగతావన్నీ కూడా మనకి టమాటా కెచప్ ఇవన్నీ కూడా అనమాట. ఇవి కార్న్కి సంబంధించినవి. ఇవన్నీ కూడా ఫుడ్ ఐటమ్స్ అనమాట. మనము పాప్కార్న్ కూడా మేకింగ్ చేసుకోవచ్చు. సో అవి కూడా ఎందుకు మిక్స్ చేసుకోవడానికి పాప్కార్న్ కూడా తెప్పించుకున్నాను నేను. జస్ట్ ఇవన్నీ కూడా శాంపుల్గా మనం చూద్దామని చెప్పేసి తెప్పించుకున్నాను, ట్రై చేద్దామని కూడా. నేను ఇంక ఊరుకుంటాను, వెంటనే పిజ్జా ట్రై చేసేసాను. నా ఇంట్లో ఉన్న సూపర్ ఐటమ్స్తో మెయిన్ వెజ్ పిజ్జా ట్రై చేశాను. సింపుల్ అండ్ ఈజీ అనమాట. సో దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఆనియన్స్, లైట్ 2 చిల్లీస్ తీసుకున్నాను, క్యాప్సికమ్ అండ్ కార్న్, నెక్స్ట్ వచ్చేసి టమోటా తీసుకున్నాను, నెక్స్ట్ మనకి మష్రూమ్స్ ఉంటాయి కదండి, మష్రూమ్ తీసుకున్నాను. వెంటనే పిజ్జా సాస్ అప్లై చేసేసి నెక్స్ట్ ఇంకా మనకి అవైలబుల్లో ఉన్న చిల్లీ ఫ్లేక్స్ వేసాను. నెక్స్ట్ స్పైసెస్ కూడా కొంచెం ఆర్గనైజర్స్ దొరుకుతుంది కదండి, అది కూడా కొంచెం అప్లై చేశాను. ఇంకా అన్ని ఐటమ్స్ కూడా ఫాస్ట్గా వేసేసి అయిపోయింది. తర్వాత చీజ్ మనకి వెరీ ఇంపార్టెంట్ కాబట్టి పిజ్జా చీజ్ అనేది మనకి దొరుకుతుంది కదా ఆన్లైన్లో, అది కొంచెం అప్లై చేసుకున్నాను. పిజ్జా చీజ్ వేయడం వల్ల ఏంటంటే మనకి పిజ్జాకి ఆటోమేటిక్గా మనకి టేస్ట్ అనేది వస్తుంది. సో అందుకని పిజ్జా చీజ్ అనేది నేను అప్లై చేసుకున్నాను. ఫైనలీ నా పిజ్జా అన్ని వెజ్జెస్ తోటి ఫుల్లీ చీజ్ లోడెడ్ తోటి రెడీ అయిపోయి నేను మా మైక్రోవేవ్లో పెట్టేసానండి. ఫైనల్గా ఇలా ఉంది. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.